ఇక సికింద్రాబాద్ లో ఉన్నటువంటి చర్చి ముచ్చడి చెప్పాలంటే అది చాలా పురాతనమైనది. దాన్ని 1927 ఈ నిర్మాణం చేసిళ్ళు. అయితే అక్కడ కైతవులు ప్రార్థనలు చేస్తారన్నట్టు. అయితే ఇప్పుడు ఈ ముచ్చట ఎందుకు చెప్తున్నారు అని ఆయన అసలు స్టోరీ ఏందనంటే రైల్వే స్థలంలో ఉన్నదట, అది అక్రమంగా కట్టినరట అని చెప్పి నేను చెప్తలేను. దక్షిణ మధ్య రైల్వే పెద్దసార్లు నోటీసులను జారీ చేసిండ్రు. అయితే దక్షిణ లాలాగూడలో ఉన్నటువంటి సాక్రెట్ హార్ట్ చర్చి ఖాళీ చేయాలని చెప్పి నోటీసులు ఇచ్చిళ్ళు. రీసెంట్ గా అక్రమంగా ఆక్రమించిండ్రని చెప్పి కారణం చూపిండ్రు. ఆ నోటీసుల ప్రాంగణంలో ఏదైతే ఉన్నదో 3534 చదరపు మీటర్ల ఆక్రమిత స్థలాన్ని ఖాళీ చేయాలని చెప్పి జనంతా గట్టిగానే చెప్పుకుంటూ వచ్చిండ్రు రైల్వే ఆఫీసర్లు. అయితే ఇది ఇట్లుంటే కైతవులు ఏమంటున్నారంటే ఇది మా సముదాయము, వెల్ డాక్యుమెంటెడ్ చర్చ్ అని చెప్పి ఎటువంటి అతిక్రమణలకు గురి చేయలేదని చెప్పి వాదనలు చేస్తున్నది. అయితే రైల్వే అధికారులు మాత్రం మమ్మల్ని అన్యాయంగా టార్గెట్ చేస్తున్నారని చెప్పి కావాలనే చర్చిని కూలకూడదామని చెప్పి ఏదో ప్లాన్ ఎత్తున్నారని చెప్పి అని అంటున్నారు. కాకపోతే రైల్వే అధికారులు ఏమంటున్నారని అంటే అయ్యా మేమేదో గుడగాల్చి ముఖం మీద వేసి ఉత్తగా ఆక్రమణలకు గురి చేసిండ్రని చెప్పేంత ఎడ్డోళ్ళం కాదు. చట్ట ప్రకారం వచ్చినటువంటి నోటీసులల్లా కొలిసిన కొలతలల్లా లీగల్లనే ఉన్నది, మీరు ఆక్రమించిండ్రు అనేది ఒకసారి డాక్యుమెంట్లను మీరే చూసుకోండి అని చెప్పి మళ్ళా కూడా సవాలేసింది. అయితే ఈ చర్చిను 1927 కెథలిక్ క్రిస్టియన్లు నిర్మాణం చేసిండ్రు. అది కూడా హైదరాబాద్ నిజాం కాలంలో అయ్యింది. ఆ రోజులల్లా లాలాగూడ ప్రధాన కేంద్రంగా ఉండేది అన్నట్టు. అందుకనికే 1947 నిజాం రైల్వే కంపెనీ జాతీయం అయిపోయింది. అయితే 1951 సెంట్రల్ రైల్వే జోన్ లో ఈ చర్చ్ భాగమైంది. ఇక ఆ తర్వాత ఇండియన్ రైల్వేల దక్షిణ మధ్య రైల్వే జోన్ గా వర్గీకృతం అయ్యింది. ఇక ఏదేమైనా ఇప్పుడు చర్చి ఆక్రమణకు గురైపోయింది. ఆ చర్చిని ఊలగొట్టాలి, ఆ చర్చిని అక్కడ నుంచి తీసేయాలన్న దాని మీద చర్చ బాగానే జరుగుతున్నది. రచ్చ కూడా బాగానే అయ్యేటట్టే కనబడుతున్నది అని అంటున్నారు ఈ ముచ్చటరికైనా పాతి ఒక్కలు. ఏదేమైనా గుడైనా చర్చ్ అయినా మసీదైనా ఆక్రమంగా ఆక్రమించి నిర్మాణం చేయొద్దు, ధర్మబద్ధంగానే చేసుకోవాలి. దేవుడు ఉండేది ధర్మస్థలం కదా, ధర్మంగానే స్థలాలు కూడా ఉండాలి. ఒకవేళ ఆక్రమణకు గురైందని చెప్పి వాళ్ళు అంటున్నారు, కాదని మీరు నిరూపణ చేసి మీ జాగా మీరు తీసుకోండి అని అంటున్నారు ఈ ముచ్చటరికైనా చాలా మంది పెద్దలు.